안녕하세요 여러분. 오늘 영상 시작부터 안내드립니다. 구매 링크는 댓글에 있습니다. 영상 끝까지 보신 후 꼭 확인해주세요. 오늘 소개할 제품은 UPS 시스템 탑재 로봇창 클리너입니다. 단순한 청소 로봇이 아니라 안정과 성능을 모두 잡은 똑똑한 창 전용 클리너인데요. 첫째, UPS 전력 저장 시스템 덕분에 갑작스러운 전원 차단이 발생해도 최대 20분 이상 창에 안전하게 붙어있어 떨어질 걱정이 없습니다. 둘째, 강력한 진공 흡착력으로 고층이나 경사진 창에도 안정적으로 부착돼 흔들림 없이 청소가 가능합니다. 셋째, AI 경로 인식 기능이 탑재되어 창 모서리와 장애물을 자동으로 감지하고 가장 효율적인 동선으로 꼼꼼하게 청소합니다. 넷째, 자동 분사와 고성능 패드로 물자국이나 얼룩 없이 깨끗한 마무리를 제공합니다. 특히 대형 창이나 고층 아파트 창, 샤워부스 유리까지 다양한 유리 표면을 손쉽게 관리할 수 있어 가정은 물론 사무실에서도 활용도가 높습니다. 지금 바로 댓글에 있는 링크를 확인하시고 UPS 안전 시스템을 갖춘 스마트 로봇창 클리너를 경험해 보시길 추천드립니다.